హలో హాయ్ గుడ్ ఆఫ్టర్నూన్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో నేను కూడా చాలా చాలా బాగున్నాను. సో ఇవాళ వ్లాగ్లో నేనైతే నా ఫ్రిడ్జ్ అనేది ఎలా క్లీన్ చేసుకుంటాను అనేది మీకు చూపిస్తున్నాను. ఇది వచ్చి నా కిచెన్ అండి. కొంచెం అలా చూపించాను. సో ఈ ఫ్రిడ్జ్ అనేది పైన కర్టన్స్ అవన్నీ తీసేసాను నేను. నెక్స్ట్ వేసుకోవడానికి క్లీన్ చేయడానికి పెట్టున్నాను. సో ఇప్పుడైతే నేను ఎలా క్లీన్ చేసుకుంటాను అనేది మీకు ఈ వీడియోలో చూపిస్తాను. మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో నాదొక స్మాల్ రిక్వెస్ట్, ఎవరైతే ఫస్ట్ టైం ఛానల్ వ్యూ చేస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే నోటిఫికేషన్ బెల్ వస్తుంది, సో దాన్ని కూడా క్లిక్ చేయండి. సో నేను ఇక్కడ ఫ్రిడ్జ్లో అవన్నీ రిమూవ్ చేసేసాను. సో రిమూవ్ చేసేసి ఇప్పుడు క్లీన్ చేసుకుంటూ ఉన్నాను. సో ఇప్పుడు నా ఫ్రిడ్జ్ అంతా నీట్గా క్లీన్ చేసుకున్నాను. సో ఇంకా తీసి పెట్టేసుకున్నాను కదా సామాన్లన్నీ. సో వాటిని కూడా పెట్టేసుకున్నాను ఫ్రిడ్జ్లోకి. సో వెజిటేబుల్స్ అనేవి ఇంకా మేము ఊరికి వెళ్ళి 15 days ఊర్లోనే ఉన్నాము. సో ఫ్రిడ్జ్ అయితే అంత గలీజ్గా ఏం లేదు, కానీ నేనైతే నా సాటిస్ఫాక్షన్ కోసం నేను క్లీన్ చేసుకున్నాను. సో అన్నీ పెట్టేసుకుని వెజిటేబుల్స్ అన్నీ తెచ్చిపెట్టుకోవాలి ఈవినింగ్. సో ఇది ఆఫ్టర్నూన్ అంతా హౌస్ మొత్తం క్లీన్ చేసుకుంటూ మీకు చూపిస్తున్నాను. సో ఇక్కడ నేను ఆల్రెడీ ఫ్రిడ్జ్లో ఫ్రెంచ్ ఫ్రైస్ ఉన్నాయి. సో అవేమన్నా చెడిపోయేమని ఓపెన్ చేసేసాను. సో దానికి వేస్తూ ఉన్నాను, ఇట్లాగ ప్యాక్ చేసుకుంటూ ఉన్నాను. యాక్చువల్గా స్టెబిలైజర్ వేద్దాం అనుకున్నాను, కానీ కనిపించలేదు. ఇంకా ప్లాస్టర్ వేస్తున్నాను, గట్టిగా ఉంటాయి కదా. ఇంకా అవి ఓపెన్ చేసి పెడితే ఇట్లా గాలిపోతే ఇంకా వేస్ట్ అయిపోతాయి కదా అని. సో నీట్గా ఇలా ప్యాక్ చేసి పెట్టేసుకుంటున్నాను. సో మీరు కూడా ఇలా క్లీన్ చేస్తారా? నచ్చిందా మీకు ఈ బ్లాగ్ అనేది? నచ్చితే ఒక లైక్ చేయండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి, కమెంట్ చేయండి. మీకు ఎలాంటి వీడియోస్ కావాలనేది కూడా నా కమెంట్ సెక్షన్లో కమెంట్ చేసినట్లయితే నేను వీడియోస్ని అప్లోడ్ చేస్తాను. సో నేనైతే ఇలాగే క్లీన్ చేసుకుంటాను. మంత్లీ వన్స్ నేను క్లీన్ చేసుకుంటూ ఉంటాను. సో వెజిటేబుల్ కూడా నీట్గా పెట్టుకుంటాను కాబట్టి అంత గలీజ్గా ఏమీ ఉండదు. నేను కింద అయితే సాసెస్ అన్నీ పెట్టుకున్నాను, టమాటా సాస్, కచ్చప్పు అదంతా. సో పైన పౌడర్స్ ఏమన్నా పెట్టుకుంటాను, కింద వెజిటేబుల్స్. సో ఇలాగైతే ఆర్గనైజ్ చేసుకున్నాను ఫ్రిడ్జ్. ఇంకా వెజిటేబుల్ తెచ్చి పెట్టేసుకోవడమే. సో ఇంకా పని అంతా అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు నాదైతే ఇంకా ఫ్రిడ్జ్లో కొన్ని బాక్సెస్ ఉంటాయి కదా, కొత్తిమీర అవి పెట్టుకుంటాం కదా, అల్లం, వాటి కూడా తీసి క్లీన్ చేసుకోవడానికి నేను షింక్లోకి వేసాను. సో ఓకే ఫ్రెండ్స్, నచ్చింది అనుకుంటున్నాను ఈ వ్లాగ్ అనేది. నచ్చితే మాత్రం కంపల్సరీ నాకు ఒక కమెంట్ సెక్షన్లో కమెంట్ చేయండి. సో మీరు ఎలా క్లీన్ చేసుకుంటారనేది కూడా నాకు కమెంట్ చేయండి. సో ఓకే ఫ్రెండ్స్, ఇంకేంటి మరి విశేషాలు? నెక్స్ట్ వీడియోలో కలుసుకుందాం ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్.